আমি তো ঘুম থাকি উঠি আইলাম গো। হ্যাঁ? কিতা কইলে? এই, তুই কিতা আস্তা দিন খাইবে আর ঘুমাইবে নি? আর কিতা কুনু কাম নাই নি তোর? ও আম্মা, ও মাত্র ঘুম থাকি উঠছি। যাইমু গো দোকানো। ই ফোনা তুলিয়া মাতরা কেনে? ও সোনার মাই গো, হুনরায় নি আমার ফুয়ার মাত? এই, তোর মুখ অত ফুটলো কিলা, হি? তোর মা আপনার লাখান ফটফটি করস। কুন্তা মাতার আগে ফাল মারি কান্দো উঠি যাস না নি? ইয়া আল্লাহ। হাউয়ায় মুখো নজিস লইবার আগে তারার মুখো বকাবকি শুরু অই গেছে। এগিয়ার ঘুরে সিলিরার। আমি সিরা খাইবার আগে বাঘটা অইব। ও বেটি, বৌমা গো, ভাত আর কত সময় লাগবো বেটি? আমারে চাইরটা প্লেটো দিলাও গো, উহুর উহুর এক কামড় তো। আব্বা, কিতা কইলা ভাত? আগে তাই কিতা কইছে, অকটা শেষ অইব, বাদে ভাত। আগে মাইর, পরে ভাত। আর তর্ক করবে নি? আমার লগে তুই তর্ক করবে নি? এই! মা কিগু লো? হি? তুই ছাড়া তোর ফুয়ার ই বাড়িত মা কিগু আছে? ও ভাবি। ও সোনার মাই গো। ভাবি, তুমি ঘরো যাও। তোমার লগে কুনু মাত নাই। এই, তুই মুখ বন্ধ কর। আরে মা। ও সোনার মাই, দেখরায় তার কত বড় সাহস রে। আমার ফুয়ার আতো ধরি তাই টান মারিছে। এক করার লগে তো টানা ছিড়িয়া আছিল। এই ডাইনি, ডাইনি, তুই কিতা? এ ডাকাইতি। তুই কিতা মারি আইছস? তুই কারে মা কইছস আমার আগে? এই দে, এই, মু তোর উপরে আইয়া কিতা লাগি আমারে বেড়াছেড়া দিলে? তুই কিতা লাগি? চাইরটা ভাত দিলাইলে আমি আটি গেলাম। কইছে না, আগে ভাত দিবি, আগে আমার লগে কও। তুই কিতা লাগি? কিতা লাগি? কিতা লাগি? কিতা লাগি? আত ভাঙিলে, আত ভাঙিলে, আমার বাড়িত আমার আত ভাঙতে কিতা রে? কিতা কইলে? তোর বাড়ি? এ মাইলে নুরি, তোর যুদি বাড়ি অয়, তে কিতা আমি উড়িয়া আইয়া জুড়িয়া বইছি নি, হ্যাঁ? ও সোনার মাইগো, দেখরায় নি তাইর সুফা করা, হি? আমি কত কষ্ট করিয়া, কুলগা করিয়া, না খাইয়া, ফুয়াগুতারে খাওয়াইয়া, মাইনষর লাখান মানুষ বানাইছি, অউ বেদনি বেটি বিয়া করি ঘরো আনবার লাগে নি, হে? আমার তো দুখ লাগের গিয়া, আমার কপাল আমি নিজে ভাঙ্গিলিতে জানো আমার বাইরে গিয়া। ও আম্মা, বাদ দিলাও রে গো। বন্ধ করা, নাইলে তোর সুফা ভাঙ্গি ফালাই দিমু। বন্ধ কর। ও ভাবি, বাদ দিলাও রে গো, আল্লার ওয়াস্তে। আমার একটা বাদ দিলাও না কেনে আগে। ও বেবাটর বেবাট, আমি তুমার হুরু ভাইর বউ। এরে, তুমরা ইতা যেতা শুরু করছো নানি, ই যে আমসইল আরম্ভ করছো, তুমরার আমসইল শেষ অইতো না, আমারে ভাতও দেওয়া অইতো না, আমার পেটর ভুকে হুরু ভাইর বউ খে আর বড় ভাইর বউ খে, হকলতা গেছে গি আমার মাথা থাকি, মাথাত রইছে কি? আগে আমারে ভাত দেও না রে তুমরা, পেটর ভুকে পেট জ্বলে। আব্বা, স্টপ, কুনু কথা কইবায় না। কইছি না আগে মাইর পরে ভাত। অনো উবাইয়া মাইর হুনো। হাসানি, তুমার হউররে তুমি রাখরায়, আর আমার মনে হয় মানুষ নাই, জি না আছে। এই জাগা থাকি এক পাও দুলবে না, অনো উবাইয়া মাইর হুনবে। মাইর দেখবে। পুরা মাইর হুনবে। খাড়াও, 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 খাড়াও। কিতা? মাইর গো খাড়াও, কেনে গো তুমিও খাড়াও, তুমরার মাইর তুমরা করো, তুমরার মাইর আর হুনা হুনবে, তা পেটর ভুকে জ্বলে। আব্বা, আল্লার দুয়াই লাগে, আল্লার দুয়াই লাগে। আপনে অনো চুপচাপ উবাই আমরার মাইরটা হুনউক্কা। আমরার মাইর শেষ না অওয়া পর্যন্ত আপনারা দুইজন কুরানো যাইতে পারতা না। ও আম্মা, কিতা? আমারও গো মাই দেরি অই যার, আমিও দোকানো যাই, আমার কাজ আছে। বাবা ফুত, তুমি অনো থাকো, দরকার অইলে 50 টেকা পাইবা। লাস্টে। তুমি দোকানো যাওয়া লাগতো না, তুমার বাপর গালা আমি বুঝমুনে, তুমি তার মাঝে উঠে না, মাইরে মাইর করতে দেও, কিতা? কিতা গো, কিতা মাইর করতে আয় আমার লগে। আয়। তুই কিতা করবে? ইটা তো আমার ভালা জানা আছে। উঙ্গা সুফা কুন্নি, দোকান মাতবা, তারপরে মুখ বন্ধ অই যায় তোর ফট করিয়া। ও সোনার মাই গো, গলার রং কোন বালা ছিড়ি দিব গো, ফেট্টারি মাই গো মাই, তুমরার গো গলা তত দূর আল্লায় দিছলা গো, ধরো গো ধান, তুমি মাই গো, এ? আব্বা, আপনার ফুয়া কিন্তু কালকে রাত্রে ফ্রেশ ফ্রেশ চিড়া আনছে। চিড়া ভিজাইয়া দুধ আর কলা দিয়া আপনারে মাখাইয়া আমি খাওয়াইমু। আপনে চুপচাপ মাইর দূর বেটি, মরার আগে আমি খামি খানি দি কিতা করতাম? আমি পেটর ভুকে মরি দিলাম বেটি, আর তুই আমার ঘরে বাদে দুধ কলা কিতা লো? ও ভাই। মাতস না কেনে? কিতা কইলে? কিতা কইলে তুই 2 মিনিটে আমার শেষ অই যা। জি না তে, দরকার অইলে আস্তা দিন আমি মাইর করতাম পারমু। আব্বা, আপনারে না, আপনারে না, আমারে, আমারে। কিতা কইলে তুই? কিতা? এ বেটি, আমার লগে মাইর করতে আসছি। আমি কোন বাড়ির এ দেখো, এ দেখো, এ দেখো, আমি আবার মাঝে আমাই। মাই গো, পেটর ভুকে জেলা নাই, আমার পেটো কামড়া নাই দি। রাগে ওলা নাই, আমার মগজ কামড়া। তুমরা মাইর করিয়া মরি যাও, বাদে আমি দাফন করবো। আমি, না, না, আমি আর পারতাম না। আর মাইর করিয়া মরি যাও। তুই খালি উবাই মাইর। ও আম্মা, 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 ও আম্মা, আম্মা। কিতা? কইলাম, আরে, না, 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 ঠিক আছে, ঠিক আছে, আমি বাঁশি দিলাম, বাঁশি দিলাম, বাঁশি লাগবে, লেফাই লাগবে না। এই, লাগবে, বাঁশি দিলাম, বাঁশি দিলাম, বাঁশি দিলাম, বাঁশি দিলাম। এই, হায় রে হায়, ও মাই রে। কিতা কইতে কইতে কিতা লাগে? কিতা আবার আমরা কইতাম গো, তোরে কিচ্ছু বুঝাইতাম পারলাম না। ও মাই গো মাই, কিতা যে কইতাম, মুখর খাউজ তো মুখো রই গেল। আরে গো মাই, খালি কাপড়টা কোমরো বান্ধিয়া আইলাম, মুখর খাউজটাও গেল না। আব্বা বুরুত্তি গেলা গি, ছোট ভাইও গেলা গিয়া। কইলাম আব্বারে পরে বাদ দিমুনে। মাইর খান হুনবা, ভাত খাওয়ার আশায়। হুনলা না, গেলা গিয়া। কিতা আর করমু? যাইগি, কেউ না থাকলে মাইর কিন্তু জমে না, বুঝছো নি? ওই গো মাই, একবারে ঠিক কথা কইছো। ওই। আমিও নানি ভাত তরকারি কুনতা রানছি না। আমি রান্দা বাড়া আটাইলাই। এর মাঝে যদি বাড়িত কেউ আয় নানি, দরকার অইলে দুইজনে মিলিয়া জমাইয়া মাইর করমু। ওই বেটি, আমি মাইর না করলে পেটর ভাত হজম। ইয়া মাবুদ, কাইল আমি গুয়া চিবাইতে চিবাইতে ঠিক ফালাইতামও পারলাম না, গিলতামও পারলাম না, খালি মাইর না করলে আমার ঠিক গিলা যায় না। ওই, ও আম্মা, ও যে লাগা ঘরর গোলাপজাম চাচি, এইন তান বাপর বাড়ি কুনদিন গেছে, নাই না? কোন জীবনে গেছে? মরি গেছে মনে হয়। চাচাজি, রাস্তা রাস্তা ঘুরলে অইবো নি বা? কিতা করতাম রে বাবা, আমার জানেরও তো নিরাপত্তা নাই। ভাইসাব, তুমি গাছর তলে দিবা। ইয়া আল্লাহ, বাড়িত মাইর করিয়া মরি দিবা। ইয়া আল্লাহ, ই কিতা কও বা, আমি কুনতা বুঝলাম না। আমি তুমার ছোট ভাই, ভাই ইরন বা, আমারে ভাইসাব ডাকরায়, ও দেখো সাহেব না। কিতা করতাম রে ভাই, কছাই, কিতা করতাম কছাই। পেটর ভুকে পেট কামড়ায়, আর রাগে মাথার মগজ কামড়ায়। আমার মাথা মুথা জাগাত নাই রে ভাই, গেছে গি হকলতা উড়ি গেছে। আমি আছি বাড়িঘর ছাড়িয়া ফালাইয়া। মান ইজ্জতর ভয়ে, জানর ভয়ে রে ভাই, আমারও নিরাপত্তা নাই। তুমার লাখান আমিও গাছতলাত বাসি। তে আমি কিতা করতাম তে, কও চাই? একটা কিছু করো চাচা। কইলাম নু বেটা তোরে একবার, আমার জানের নিরাপত্তা নাই। ও কথা কথা কইলে অইবো নি? মান, ইজ্জত, মান, খান্তি যা আছে সব নু ধুলিস্যাৎ অই যার। তা কিতা মাত মাতো? তুমি যেলা, আমি যুদি অলা অই যাই, তে বাড়িঘর নু ঠিক তো নাই, একবারে হাওয়া লাখান ধুলিস্যাৎ অইয়া উড়া আরম্ভ করবো। পেটর ভুকে পেট কামড়ার, আর রাগে মাথার মগজ কামড়ার, হুশ জাগাত নাই। ভাইসাব, ও বারে থাকো, বারে যত সময় থাকবায়, বালা থাকবায়। চা এক ফুটি খাইয়া আমার লাখান, আমিও তো হারা দিন এও চা, ফিক্কা চা, তাও লাল চা, খালি চা খাইয়া আছি, তো বালা আছি। আর যুদি বাড়িত যাও না নি, তে মাথার মগজ তো ওই যে কইলাম, মাথার মগজ নষ্ট অইযিবো। এসে মার্ডার অইযিবো একটা মার্ডার। ইখান তুনি বাচ্চা থাকলে ওগু সবচেয়ে বালা। অখান কইলে অলা অইবো নি? মান খান্তি নু যার গি, এক মাত মাতলায়। বারা খান তনে যুদি একজন মেহমান মুসাফির আয়, আইয়া হুনলে দেখলে কিতা কইবো? ও চাচাজি, মেহমান মুসাফির জানা বাকি রইলো নি বা? ও যে কইছি নু তোরে বারবার, কুনু টেক্স মারি কথা কইতে না, টেক্স মারি কথা কইলে আমার লগে থাকতে পারতে নায়। আচ্ছা বা চাচা, আর কইতাম না রে বা। এরে হুনো, তুমি তুমার যাওগিয়া, তুমি ওটা গিয়া সামলাও, আমার জানের নিরাপত্তা আছে। ও হুনরায় রে এবলা, দেখরায় নি? গাঁওর একটা ফিফড়ায় আমার সামনে খাড়ইয়া মাতে না। আমার আপন হুরু ভাই অইয়া আমার সামনে কিলা তর্ক করে। আমার তো মনে অলা কর কিতা কইতাম রে, আরে ইরন, কিচ্ছু কইতাম নায়। আমি যাইয়ার গি হরিয়া, যাইয়ার গি বা আল্লাহ ছাড়িয়া। আমার পেটর ভুকে পেট কামড়ার, আর রাগে মাথার মগজ কামড়ার। শান্তি পাইয়ার না আমি। ও, তানর পেটর ভুকে পেট কামড়ার, আর রাগে মগজ কামড়ার। আর আমার যে লাইফ লইয়া টানাটানি পড়ছে, আমার লাইফর নিরাপত্তা কে দিতো? আমি মাততাম গিয়া, ইতা আমি পারতাম নায়। তুমি তুমার পারলে মাতো। এ, কিতা করতে অইলো, বইতে নাই, আমি যাইরাম কিন্তু, আমি লাল চা ফুটি খাওয়া লাগবো, আমার মাথা উতা ঘুরার। ওই গেছে কি? তোর লগে আমি কিতা মাততাম? ভাবি, বুঝলাম না, ই কলপারো বইয়া তুমার মতো একটা সুন্দরী মানুষ কান্দায়, ব্যাপার কিতা? সুন্দর অইয়া আমি কিতা করতাম রে ভাই? সুন্দরী থাকি যদি তুমি আমারে মুখ বাজনি কইতায়, তে আমি বড় খুশি অইলাম অনে। আমার দুঃখ কেউরে বুঝাইতাম পারতাম না, আমার দুঃখ কেউ বুঝতা নায়। না, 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 ইখান তো আমি জানি, খুব বালা ঠিকই জানি। আহা, আমি জানতাম কিতা, আরা গাঁওর মানুষে জানে। অবশ্য আপনার থাকি আপনার চাচি আর একটু টান আছে আর কি, মানে মুখ বাজ। কিতা কইলে রে বেবাট? হে? আমার থাকি আমার চাচি শাশুড়ি কিতা মুখ বাজো টান? না, না, না। চা এক কাপ খাইলিছস মনে হয়। তোরে মনে হয় চিনি 2 চামচ বালাইয়া চা এক কাপ খাওয়াইলিছে। ও ভাবি, হুনো তে আগে আমার কথাটা হুনো। আমি তো কইছি যে তুমি তাইন মুখ বাজো টান, আর তুমি তো কিন্তু বাইরেও টান। খুব, খুব পারো আর কি। হাছা কইরে নি? হাছা মানে? কয়েকশো পার্সেন্ট হাছা। কিতা কইলে রে ভাই? আমি বাইরো 200% first. First, first. তে এক কাম কর। হ্যাঁ? তুই ভাবির লগে এখন দরবার কর। না, না, আমি তুমার লগে দরবারে পারমু নি, কও চাই। দেখ, হ্যাঁ? যদি আমার লগে জিততে পারোস, আমি তোরে 50 টেকা দিমু। আর যদি আমি জিতি যাই, তে আমি তোরে আরো 50 টেকা দিমু। না, আমি আমারে 50 টেকা দিমু। তুমারে 50 টেকা দিবা? আমি তুমার লগে পারতাম না ভাবি, বুঝছো নি? তুমার লগে কিলা পারমু? শুনা ভাই নুরে বা। হ্যাঁ? সারাটা দিনর মাঝে এখন পর্যন্ত বালা করি মাইর করতাম পারছি না। আমার মুখে খালি কিতা কিতা করে। আমি ভাতও তো খাইতাম পারতাম না। তুই আমার লগে মাইর করিলা, শুনা ভাই। বুঝছি, তুমি আমার লগে মাইর করতাছো রে। আচ্ছা, ঠিক আছে, শুরু করো। ইয়া গোলামর বাচ্চা। হ্যাঁ? এ ডাকাইতর ডাকাইত। ডাকাইত, ডাকাইত। তুই আমারে ডাকাইত কইলিছস, তো তুইও ডাকাইত। এই দূর চুরর চুর। চুর। তোর হাবি গুষ্টি চুর। ইয়াল্লা, আমার তোর চৌদ্দ গুষ্টি চুর। চৌদ্দ গুষ্টি চুর। এই মুখবাজর মুখবাজ, আমি জানি না নি রে, আস্তা গ্রামর মাইনষে তোরে কয় চুগলখুর, তুই তালখুর, মাইনষর বাড়ি বাড়ি যাস, মাইর করস, দরবার লাগাস, হাইজ্জাখুর। অইছে, অইছে ভাবি, বুঝিলাইছি। কিতা? তুমি জিতি গেছো। আমি তুমার লগে আর পারছি না। হ্যাঁ? ই কিতা কইলে রে ভাই? মাত্র শুরু করলাম, এখনো বনি অইলো না, তুই কিতা কস শেষ? ইটা একটা কথা নি? মাইর লাগছে, বালা করি করিয়া বাদে শেষ করতে অইবো। ইলান কইলে অইতো নায়। ভাবি, আমি আর পারতাম না রে গো। তুমি চুগলখুর কইছো, ইখান আমি মানিয়া নিছি গি, কিন্তু মারামারি, ইখান আমার দ্বারা সম্ভব অইতো না ভাবি। শুনা ভাই নুরে বা, লক্ষ্মী ভাই মাত্র শুরু অইছে। দেখ, মাইর করা লাগতো না, তুই তো মারামারি কিতা করতে? মুখে মুখে তর্কাতর্কি করতাম। পাররাম না তো, আমি তো পাররাম না, আমি তো চেষ্টা কররাম, কিন্তু পাররাম না। যদি কইতা বলে পিন এখান লাগাই দিতাম, ইখান পারলাম না, আমি ও ভাই, পারতাম না। হুন, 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 হুন। এই কইরাম কিতা? যেলান চালাইয়া গেছলে, ওলান তো বালা আছলো বে। ওলান চালাইয়া যা। বালা আছলো। ও, ওলান। তে 50 টেকা দিলাও, আমি যাই গিয়া, আমার 50 টেকা নায়। হ্যাঁ? তুই যদি খরচ নানি, 100 টেকা দিমু। আমি পাররাম না তো, আমি পাররাম না তো, অখন আমি কিতা করতাম, আমি পাররাম না। আচ্ছা, হুন, তোর মোবাইলে টেকা আছে নি? আল্লাহ, দি আল্লাহ। মোবাইলে টেকা আছে? ব্যালেন্স আছে নি? মিনিট কত? মিনিট তো আছে, সব তো আছে। কিতার লাগি? একটা ফোন দেই। কারে? যার কাছে লাগবো, তার লগে মাইর করমু। তার লগে মাইর করবা, আর আমারে ফাঁসাইতা। আমি ইতার নাই। গেটু! না, আমি আর পারতাম না। চা খাওয়াইমু নে, তিন কাপ। রে, অইলো না রে, কিতা করতাম অখন, হ্যাঁ? ঘরো তো যাইতে অইবো। কুম্বালা ভাত দিয়া আইছি, পানি নেওয়াত আইছি। পানির খবর নাই, বান লাগিয়া মরি যাইবো এসে। হে, পাইছি। অখান লগে অখন জামাইর লগে গিয়া মাইর করমু। ঠিক আছে, এক জগ পানি তুমি তো নিতে পারো, আমি খালি নিতাম। পাইছি রে, পাইছি রে। মাইর করার লাগি বুলি উছিলা পাইতাম না আমি। হ্যাঁ, আমারে আবার মাইর করা, এবার আই দিব। খাইয়া কাম নাই, আমার আজকে মাইর করা লাগবো। না করলে উপায় নাই, কেউ না কেউর লগে করা লাগবো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইতা কুন জাতর জামাই গো সোনার, কুন জাতর বেটা? আমি তো জীবনে ই জাত বেটাইন মানুষ দেখছি না, হে? আরে, ওই যে আমি কলো গেলাম পানি আনবার লাগি, ই দেখি ভাত উত খাইয়া প্লেট উলেট একবার ধই লইছো, অথচ বউর খবর নাই। কল পারো গেলে না, গিয়া আমারে ফিট্টা আনলা না, অত সময় কেনে পানি লাগলো আনতে? ও কিতা মাতো ইতা? আমি তুমারে ফিটিয়া আনতাম কেনে? তুমি গেছো কলর পারো, বালা কথা, আস্তে ধীরে আও, আমি তুমারে পেইন দিমু। আমি অউ জাতর জামাই তুমার? পানি আনছো নি? না আনলে তুমি অনো বও, রেস্ট লও, আমি গিয়া পানি লইয়া আইয়া আমি নিজে ধইমু, নিজে খাই। না, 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 এটা তো হবে না, এটা কি কথা ছিল? আমি পানি আনতে লেট করছি, দেরি করছি। তুমার উচিত কিতা? এখন আমারে মারিয়া ফিটিয়া লাশ বানাইয়া এরপরে বাড়ি থাকি বারাই দিতা। এর আগে বাড়ি থাকি বারাইতে পারতে নায়। ওটা কিতা কও তুমি? আমি তুমার উপরে আত তুলতাম? ই স্পর্ধা বা ই জাত সাহস আমার এখনো অইছে না। আমি তুমার উপরে আত তুলতাম কেনে? আমি যুদি কুনু দুষ করি, তুমি শাসন করবায়, দরকার অয় তুমি আমার উপরে আত তুলবায়, আমি কুনু মাত মাততাম না। ই হুয়াগির মাত হুনিয়া আমার কাইজ্জা করার যে একটা নেশা, একটা পেশা আছিল, একটা সবতা গেছে গিয়া। সুবহানাল্লাহ, ইলান যুদি মাতো না নি হুয়াগর লাখান, তে আমি মাইর করমু কিলা? ইনো হুয়াগর কিতা দেখলায় তুমি? আমি তুমারে কিতা কইছি? আমি তুমারে কইছি যে আমি তারেকে তুমার গেছে আমারে সঁপিয়া দিলাইছি। আমি এক দুষ করি, আমি এক ভুল করি, তুমি তুমার স্বজ্ঞানে স্বইচ্ছায় আমারে শাসন করি। আমার কুনু কমপ্লেইন নাই। এখন হুনো ভাই সাব, ভাত খাইছো নি? ভাত খাইছো নি? যুদি খাও তে তো আলহামদুলিল্লাহ, বালা। আর যুদি না খাও, তুমি অনো বও, পাওর উপরে পাও তুলিয়া, আমি পাকঘরো যাইমু গিয়া ভাত আনিয়া তুমারে খাবাইয়া, এর বাদে আমি বারইয়া যাইমু। খাইছো ভাত? যাও গিয়া, দরকার নাই, আর অত হুয়াগো। খানি শেষ তো? ও শেষ, যাও। তে ঠিক আছে, এরে হুনো, মাথা গরম করিও না, অনো ফ্যান ছাড়িয়া বও, বইয়া রেস্ট নও, আমার বারা যে কাম কাজ আছে আমি আটাইয়া আইরাম, ঠিক আছে? আল্লাহ, আমার শরীলো কিতা কিতা আমি হনো গিয়া আত ধইরাম, ঠিক আছে? তুমি বও, রেস্ট নও। বিদায়, বাগো, ফুটো। কুন জাতর জামাই আল্লায় আমারে মিলাইয়া দিলা? আমার মুখে খালি তুরতুরি করে কাইজ্জা করতাম, দরবার করতাম। আর জামাই এগু আল্লায় একবারে মোমবাতির লাখান মন নরম দিলাইছইন, হে? একটা শক্ত জামাই, মুখ বাজ জামাই দিতে পারছইন না, যাতে আমি যেলান দরবার করি, হিগেও ওলান দরবার করতো। আমি কই তার লগে কিতা, আর হে কয় কিতা। আমার কপালটা পুড়া, একটা বালা জামাই পাইলাইছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ইতা কুন জাতর জামাই গো সোনার, কুন জাতর বেটা? আমি তো জীবনে ই জাত বেটাইন মানুষ দেখছি না, হে? আরে, ওই যে আমি কলো গেলাম পানি আনবার লাগি, ই দেখি ভাত উত খাইয়া প্লেট উলেট একবার ধই লইছো, অথচ বউর খবর নাই। কল পারো গেলে না, গিয়া আমারে ফিট্টা আনলা না, অত সময় কেনে পানি লাগলো আনতে? ও কিতা মাতো ইতা? আমি তুমারে ফিটিয়া আনতাম কেনে? তুমি গেছো কলর পারো, বালা কথা, আস্তে ধীরে আও, আমি তুমারে পেইন দিমু। আমি অউ জাতর জামাই তুমার? পানি আনছো নি? না আনলে তুমি অনো বও, রেস্ট লও, আমি গিয়া পানি লইয়া আইয়া আমি নিজে ধইমু, নিজে খাই। না, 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 এটা তো হবে না, এটা কি কথা ছিল? আমি পানি আনতে লেট করছি, দেরি করছি। তুমার উচিত কিতা? এখন আমারে মারিয়া ফিটিয়া লাশ বানাইয়া পরে বাড়ি থাকি বারাই দিতায়। এর আগে বাড়ি থাকি বারাইতে পারতায় নায়। ওটা কিতা কও তুমি? আমি তুমার উপরে আত তুলতাম? ই স্পর্ধা বা ই জাত সাহস আমার এখনো অইছে না। আমি তুমার উপরে আত তুলতাম কেনে? আমি যুদি কুনু দোষ করি, তুমি শাসন করবায়, দরকার অয় তুমি আমার উপরে আত তুলবায়, আমি কুনু মাত মাততাম না। ই হুয়াগির মাত হুনিয়া আমার কাইজ্জা করার যে একটা নেশা, একটা পেশা আছিল, একটা সবতা গেছে গিয়া। সুবহানাল্লাহ, ইলান যুদি মাতো না নি হুয়াগর লাখান, তে আমি মাইর করমু কিলা? ইনো হুয়াগর কিতা দেখলায় তুমি? আমি তুমারে কিতা কইছি? আমি তুমারে কইছি যে আমি তারেকে তুমার গেছে আমারে সপিয়া দিলাইছি। আমি এক দোষ করি, আমি এক ভুল করি, তুমি তুমার স্বজ্ঞানে স্বইচ্ছায় আমারে শাসন করো। আমার কুনু কমপ্লেইন নাই। এখন হুনো ভাই সাব, ভাত খাইছো নি? ভাত খাইছো নি? যুদি খাও তে তো আলহামদুলিল্লাহ ভালা। আর যুদি না খাও, তুমি অনো বও, পাওর উপরে পাও তুলিয়া, আমি পাকঘরো যাইমু গিয়া ভাত আনিয়া তুমারে খাবাইয়া, এর বাদে আমি বারইয়া যাইমু। খাইছো ভাত? যাও গিয়া, দরকার নাই, অত হুয়াগো। খানি শেষ তো? ও শেষ, যাও। তে ঠিক আছে, এরে হুনো, মাথা গরম করিও না, অনো ফ্যান ছাড়িয়া বও, বইয়া রেস্ট নেও, আমার বারা যে কাম কাজ আছে আমি আটাইয়া আইলাম, ঠিক আছে? আমার শরীলো কিতা কিতা আমি হনো গিয়া আত ধইরাম, ঠিক আছে? তুমি বও, রেস্ট নেও। বিদায়, বাগো, ফুটো। কুন জাতর জামাই আল্লায় আমারে মিলাই দিলা। আমার মুখে খালি তুরতুরি করে কাইজ্জা করতাম, দরবার করতাম। আর জামাই এগু আল্লায় একবারে মোমবাতির লাখান নরম দিলাইছইন, হে? একটা শক্ত জামাই, মুখ বাদ জামাই দিতে পারছইন না। যাতে আমি যেলান দরবার করি, হিগেও অলান দরবার করতো। আমি কই তার লগে কিতা, আর হে কয় কিতা। আমার কপালটা পুড়া, একটা ভালা জামাই পাইলে। বাপ রে বাপ, বাপ রে বাপ, বাপ রে বাপ, শান্তি নাই। কই থেকে যে ভাই একে বেটি এগু বিয়া করিয়া দিল, মানে মা যেমন মা তেমন ভাবি। বাপ রে বাপ, বাপ রে বাপ। এই বাপ, বাপ। হুন, তোর মা আর তোর ভাবিরে আমার বাড়া লাগবো। কত টেকা দেওয়া লাগবো অখন ক। ও হুনো চাইন রে বা, আরক বেবার বেটার মাত। ও বা, তুমি ইতা কিতা কইরায়? আমার আম্মা আর আমার ভাবিরে বাড়া বলতে কিতা? ভাতিজা কামাল, হুন, তুই তো জানোস আমি মাইর-দইর করতাম পারি না, ঝগড়াঝাটিও পারি না, গালাগালিও চিনি না। হুন, তোর ভাবি আর তোর মা যুদি থাকইন, তে আমার প্রতিপক্ষর লগে ঝগড়ার লাগি আমি লইয়া যাইমু, হনো গিয়া তারা যে ভূমিকা দেখাইবা, আমি কিন্তু রায় লইয়া আইতাম পারমু আমার পক্ষে। না, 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 আর নতুন করি কুনু ঝামেলা সৃষ্টি করি না, বুঝছো নি? এমনেও মা আর ভাবির লাগিন থাকতাম পারাম না বাড়িত। অখন কিতা চাইরায় নি তারারে বাড়ির থাকি বার করতাম, ইতা বন্ধ অইতো না, যাও। আর টেকা পয়সার কুনু সমস্যা নাই, টেকা পয়সা দিমু আমি। কামাল, তুই ইনো কিতা কররে? ভাইসাব, বাড়িত 2টা মিনিট শান্তিতে থাকতাম পারি না, অখন আমি না খাইয়া বারাই আইছি। হাছানি, তুমি 2 মিনিট ঘরো থাকতায় পারো না, মাইরর যন্ত্রণায়, কাজিয়ার যন্ত্রণায়। আর আমি যত সময় ঘরো থাকি, আমার মুখে মুখে খানি থাকে, অউ চাচি আম্মায় আনিয়া ভাত দেইন, অউ বউয়ে আনিয়া ভাত দেইন, এর মাঝে সব সময় জিকা করইন, কিতা খাইতাম, কিতা খাইতাম। আমি খানি ছাড়া থাকতাম পারি না, আর তুমি ঘরো থাকিয়া কুন্তা খানি পাও না। ভাইসাব, আমি তুমার লাখান না মাতিয়া নিমাই বুঝির লাখান থাকতাম পারি না। অখন বাধ্য অইতা, আমি তো আব্বারে তুকাইরাম, আও আমার লগে। চাচারে তুকাইবে? কেনে? কারণটা কিতা? আব্বায় যে না খাইয়া সকালে বারাইছইন, তারার কাইজ্জা দেখিয়া। অখন কই গেছইন, কই আছইন না আছইন, এর লাগিন তুকাইরাম। ইস রে বা, আমি বুঝি না, তুমরা কিতা সিচুয়েশন মেইনটেইন করি চলতায় পারো না নি? তুমরা কালারে সাদা কও, সাদারে কালা কও, যে ঘরটা যুদি তুমরা কাভার দিয়া চলতায় পারো না, তে তুমরা বারা চলবায় কিলা? আয়, আট আমার লগে। আয়, ও ভাই, অউ দোকানো খাইবি মনে হয়। এই কামাল, এই কামাল। চাচারে ভাই ডাকিও না। দেখলায়নি? আমি কিতার লাগি আইলাম তার গেছে, কিতা কইতাম চাইলাম, না বুঝা লাগে গেল গিয়া। না, ইগুরে দিয়া অইতো না, আমার সরাসরি যাওয়া লাগবো তারার গেছে, কারণ আমার কাম উদ্ধার করা লাগবো, আমি জয়ী অওয়া লাগবো প্রতিপক্ষর লগে, ইটা আমার নিশ্চয়। ও আব্বা, অনো খাড়াও, তুমার লগে আমার মাত আছে। আমার লগে মাত আছে? না, না, আমার লগে কুনু মাত নাই। তুমরার লগে আমার দুইখান মাত আছে। তুমরা যুদি আমার কথা রাখো, তা অইলে তো ঠিক আছে, আর যুদি কথা রাখো না, তা অইলে তুমরারটা তুমরা বুঝো, আমার লগে কুনু মাত পাইতো না। ঠিক আছে চাচাজি, যেহেতু আপনে আগে শুরু করছইন, আপনার দুইখান কথা কিতা কউক্কা, কউক্কা হুনি, বাদে বুঝা যাইবো নে রাখা না রাখা। আচ্ছা, তে হুনো, আমি তোরে কইরাম, তুই তোর বউরে বুঝা, তোর বউয়ে আর তার মায় যেমন কাইজ্জা লাগায়, না পারে একজনে আরজনর চুল ছিড়তো, না পারে একজনে আরজনর ব্লাড দেখতো। হুন, তোর বউরে তুই বুঝা, যুদি বুঝাইয়া পারস, তা অইলে ঠিক আছে। আর তোরেও কইরাম, তুই তোর মারে বুঝা, তোর মারে যুদি তুই বুঝাইতা পারস, তে ঠিক আছে, আমার লগে মাত, আমার রে বাবা লাইফের সিকিউরিটি আছে, আমি তো তোর মার লগে মাতি না। আর তারা যুদি কাইজ্জা করে, তা অইলে আমি ইতাত নাই আমি আর। চাচাজি, কইছইন তো কথা ঠিক আছে, এখন আমি আমার আপ্রাণ চেষ্টা করমু। আর ই তারা সম্বন্ধে তো আমার যেলা আইডিয়া, আপনারও অলা আইডিয়া। আমরার কেউর কথা তারা হুনে, জীবনেও তো হুনে না। এখন বালা যদি মাতাত যায়, উল্টা লাগাই দেয় আমরার লগে। অতার লাগি কইরাম, যেহেতু আপনে দায়িত্ব দিছইন, আমারে কইছইন, আমি আমার বউরে বুঝাইতাম, আমি আমার যথাসম্ভব চেষ্টা করমু বুঝানির। বুঝলে তো আলহামদুলিল্লাহ, আর না বুঝলে কিতা করমু, অখান আইয়া আপনারে জানাইমু। এছাড়া আমার কুন্তা করার নাই। আব্বা, তুমি ঠিক কথা কইছো। আমি আজকে আম্মার লগে বুঝাপড়া করমু, এর একটা শেষ দেখিয়া ছাড়মু। তাইন কিতা প্রতিদিন দরবার করতা, না ইটা একটা সমাধান করতা? আচ্ছা রে বাবা, কর। আমি কিন্তু অখন ঘরো যাইতাম নায়, আমি অখন যাইরাম গি, রাত্রে দেখা অইবো। তুমরার কথা যেন ঠিক থাকে, যেখান কইছো অখান। আমার লাইফের সিকিউরিটি আছে বেটা, আমি সকাল তনে ঘরো নাই, লাল চা খাইয়া খাইয়া আছি। আমি আচ্ছা বাবা, আচ্ছা, আইরা নাই। চাচাজি, আপনে চিন্তা করইন না যে, ইগু আমরা দেখরাম কিতা করা যায়। আচ্ছা, ঠিক আছে। ও রাইত দেখা অইবো। যাউক্কা। হ্যাঁ। কিতা করতে? বাজারে দি যাইতে নি? কস নু আবার ঘর থাকি কুন্তা খাইয়া বার অইছত না, তে আয় আমার লগে, চা নাস্তা করাইমু নে তোরে। ওই ভাই সাহেব, হ্যাঁ? ঠিক কথা কইছো, তোমার লগে যাই গিয়া আগে এক কাপ চা খাই। কিতা করতাম বাবা, কিতা করতাম? ও চাচি, চাচি, ও চাচি। আরে, আর তুই পিছে দি কেনে ডাকরে রে বাবা? তোরে আমার সুবিধার মনে অয় না, এর লাগি তোর ডাক আমি হুনরাম না। ও চাচি, আমি তুমারে বালা পাই করিও কিতা তুমি আমারে দেখতা পারো না, না কিতা? তোর অউ বালা পাওয়াটাও আমার কাছে বালা লাগে না। আমার কাছে নানি বাদ মানুষ বালা লাগে, বালা মানুষ বালা লাগে না। বুঝছি গো চাচি, আমি বুঝিলাইছি। অউ যে সীমা ভাবি আছইন নানি, হ্যাঁ? সীমা ভাবির তুতা থাকি তুমার তুতা মারাত্মক টান। হ্যাঁ? তুমারটা একবারে বেলেটর লাখান দাঁত, বুঝছো নি? আর তানোরটা তো অইছে বুতা দা আছে নানি, বুতা দার লাখান, ঘষাইলেও কাটে না, কাটে না, কাটে না। চাচি, তুমার তুতার লগে, মানে তুমার মুখের লগে যুদি কুনু মানুষে পারিলায়, আমার কান কাটি ফালাই দিও চাচি, আমার এর লাগি তুমারে আমার বালা লাগে। এ কিট্টু। হ্যাঁ? ও ভাই, উবা চাই, উবা, উবা। তুই হাছাউ কিট্টু নি? কেনে গো চাচি? কারণ আমার কাছে সন্দেহ লাগে। আমার তো সব তুই যে আমার প্রশংসা করছস, হ্যাঁ। হাছাউ কিতা আমার বললাম দাঁত নেই। ঠিক কিতা গো চাচি, তুমি আমার কথা বিশ্বাসও করলা না। তুমি আমার কথা কেনে বিশ্বাস করো না চাচি, হ্যাঁ? এর লাগি তো আমি তুমার পিছে পিছে ঘুরি, আমি চক্কর মারি, বুঝছো না? তুই যদি একটা বারি কথা খান আমার দাইরে উবাইয়া কইতে, আমি তোরে দুধ চিনি বলাইয়া দিয়া এক কাপ চা খাওয়াইয়া। ইয়া আল্লাহ, চাচি, তুমি মারাত্মক একবারে জাগা মতো পৌঁছে গেছো, বুঝছো নি? আমার অউ খালি অউ ভাত টাত কুনতা ভালা লাগে না, খালি অউ চাটাও একটু পছন্দ আর কি। বাবারে পুতরে, তোরে কিতা যে কইতাম। হুন, এক কাপ চা না, দরকার অইলে তিন কাপ চা তোরে খাওয়াইমু, তবে একটা কাম করতে অইবো। তুই অউ কথা খান নানি দাইরো খালি কইবে, কইয়াউ ফুটুরি তুই আইবে। চাচি, তুমি কইছো আর আমি তুমার ভাতিজা অইয়া ই কথা কইতাম না, একবারে অসম্ভব। অসম্ভব মানে? যাইতে না? যাইমু গো, আমি কিতা না করছি নি যে যাইতাম না? আমি কইছি অউ যে তুমার বাড়িত যাইমু, বুঝছো? হ্যাঁ। দূর থাকি চিক মারি কইমু যে সীমা ভাবির তুতা থাকি তুমার তুতা বউত দান। অউ কথাখান কইয়াউ আমি আইমু। হাছানি, আরে, আরে, হুন রে বাবা, হুন। কিতা? এখান কথা কই। কও। খুশিয়ে জানো অখন নাচতাম। তবে আমার যে বয়স, ই বয়সে নাচলে অইতো না, মাইনষে লইয়া আসবো, কইবো পাগল অই গেছে। অসুবিধা নাই, নাচবায় নে, নাচার সুযোগ করি দিলাম। আচ্ছা, ঠিক আছে। আসলে আমার খুশিয়ে জানো করে একলা একলা নাচতাম। কারণ অইলো কি, আইজ মাইর জমবো। চিন্তা করিস না, আইজ মাইর জমবো। তোরা মাইতো না, আমার আজকে সারাটা দিন বড় কষ্টে গেছে। তুমি তো তুমারটা আমারে কইলায়, তুমার সারাটা দিন খুব কষ্টে গেছে। আমারটা একটা বার চিন্তা করলায় নি? আমি যে একটা কথা হুনিয়া সারাটা দিন ধরি আমিও যে খুব কষ্টে আছি। কিতা কইলায়? সারাদিন থাকি একটা কথার কষ্ট মনর মাঝে লইয়া তুমি ফুসরায়, কিতা গো, কিতা অইছে? হ্যাঁ? হে কইরায়, হুনো। আমার চাচা, আমার বাপর আপন ভাই। ওই, ওই। আমার চাচায় কিতা কইন জানো নি আমারে? কিতা কইছে? আমারে খাড়া করি উঠিয়া কইন, তুমার যন্ত্রণায় বুঝিন তাইন ঘরো থাকতা পারইন না। তুমি বুঝিন অত বাদ, অত বাদ, অত বাদ যে তাইন বারা বারা চা খাইন, ঘরো একটা সেকেন্ড শান্তি পাইন না। আচ্ছা কও চাইন, ইখান কুনু জামাইয়ে যুদি বউর কথা হুনিয়া কুন জামাইর মাথাখান ঠিক থাকবো? যেই আমারে খাড়া করি অউ কথাগুলা কইছইন, অউ থাকি যে আমার ভিতর লাগে ছিড়ি যায়, না পাররাম আমি কেউরে কইতাম, না পাররাম সইতাম। আমার বউ, আমার কইলজার টুকরা, আমি মাটিত রাখি না পিঁপড়ায় খাইলিবো, মাথাত রাখি না উকইনে খাইলিবো, নিজর বুকর মাঝে রাখছি আমার বউরে। আর অউ বউর সম্বন্ধে যুদি কেউ কুনু বাদ কথা কয়, কুন জামাইয়ে সহ্য করবো? রাখো, রাখো, ঘটনা হাছা তো। হি? কিতা কইলা? ঘটনা হাছা তো? তুমার কিতা মনো অয়? আইজ পর্যন্ত তুমার জামাইয়ে আমি তারেকে তুমার লগে কুনুদিন মিছা মাতিছি? আর খালি আমারে কইছইন না তো, কামালরেও কইছইন। কামালরে কিতা কইছইন জানো নি? কইছইন তার মারে বুঝিন হে শাসন করতো, হে বুঝাইতো, তাইন বুঝিন কান্দাত খাড়াইতো পারইন না, তান একটা নিরাপত্তা আছে, তান জানর একটা মায়া আছে, তাইন তান বউরে বুঝিন মনো করো বাঘর লাখান ডরাইন, তাইন কুন্তা কইতা পারতা নায়, কামালে বুঝাইতো। কিতা কইলায়? ঘটনা হাছা, হে? কি? তুমি দেখি কাপড় মানে পেচ মারি দিলে, এখন বাইর অইতায় কিনা? ও এখন পেচ মারিয়া রাখলাম আমি। সকালে ঘুম থাকি উঠিয়াউ বেটির লগে আমার খেসা মাইর অইবো। দেখতাম বেটি আমার কিতা করে কালকে। এখন হুনো, আমি অখন কইলাম মানে অখন গিয়াউ ধরিলাম, কিন্তু এখন রাইত বাজে কয়টা? তুমি চুপচাপ ঘুমাও। তোমারে কেউ কইছে নি মাতবার লাগি? আজকে না ঘুম না খানি, কালকে রাইত ফুয়াইও বেটির লগে আমার অইবো। তুমি একটা কথা কেনে বুঝো না? তুমি মানে আমি, আমি মানে তুমি। তোমারে কেউ এক কথা কই দিবো, আর আমি তোমার জামাই অইয়া সহ্য করবো? চুপ করি ঘুমাও। আমারে তুমি যেখান কইবায় অখান, আমি তোমারে কিতা কইছি? কইছি মানষে মানষর হুরুতারে যেলা শাসন করে, তুমি জামাই হিসাবে আমারে অলা শাসন করিও, আমি কুন্তা মাততাম না। কইছো ঘুমাইতাম, আমি ঘুমাইমু। কুনবায় কাইত অইয়া ঘুমাইতাম তুমি কও। এক কাম করি, ওবায় কাইত অই, ঘুম লাগা না পর্যন্ত তোমার মুখখান দেখমু আমি। ইয়াল্লা মাবুদ, জানিও আমার এখন তোমার উপরে কথা টানি লইতাম আমি। কুনবালা রাইত ফুয়াইতো আর কুনবালা আমি রেডি আছি অল টাইম, তুমি আমারে যেলা হুতাইবায়, চিতে কইলেও আচ্ছা, কাইতে কইলেও আচ্ছা, উফইতে কইলেও আচ্ছা। আরে হায়, কিতা অইছে বেটা? ইয়াল্লা, থামো। দেখিলে কিতা অইছে কইতে না নি? ও আম্মা, আব্বা তো তোমারে বালা পাইন না। হ্যাঁ? ই কিতা কস কেনে বেটা? ও যে তুমি মাইর করো, ও মাইরর কারণে তোমারে বালা পাইন না। আল্লাহ মাবুদ, ও কিতা হুনাইলে বেটা, হি? ইরকম তো দেখিয়ার আমার বাইরে দুশমন নাই, বাইরের মানষে আমার মাইর দেখিয়া তো তালি দে, খুশি অয়, আরো দরকার অইলে লাগাইয়া দে। আর আমার ঘরো শত্রু, আমি জানি না, এর লাগি তো কই ব্যক্তিটা ঘরো থাকতো চায় না কেনে। আমারে এর মানে এ বালা পায় না। আস্তা একটা শয়তান বেটা। আম্মা গো, কিতা কইতাম, তোমারে তো বালা পাইন না, পাইন না। তোমার মাইর দেখিয়া ঘর থাকি হরি যাইন। দুনিয়ার মাইনষে তোমার মাইর দেখিয়া কিতা করে? আর তালি দে, আর তালি দে। আর আব্বা বিরক্ত অইয়া বাড়ি থাকি যাইন গি। হ্যাঁ? না, না, না। আইজ সোনার চান আইয়া বাড়িত হামাউক্কা। হামানির পরে তার লগে আমার একটা হেস্ত নেস্ত অইযিবো। তাইন অখান কইতে অইবো, আমি কুনু সময় মাইর করলে তাইন বাড়ি থাকি বারইতা পারতা নায়। তাইন আমারে বালা পাইন কি না, না, অখান বালা মতো তাইন আমারে ভাঙ্গিয়া কই দিবো। আর নাইলে সোনার চানরে কিতা করমু আমি নিজেও চিন্তা করি পাইরাম না। আম্মা গো, ঘটনা তো খালি কেন শেষ না। ঘটনা কিতা অইছে তুমি জানো নি? আমারে তো কইছইন, কইছইন, আমার সামনে আছলা তারেক ভাই। তারেক ভাইরে তাইন কিতা কইছইন জানো নি? তাইন কইছইন তারেক ভাইরে, ভাবিরে গিয়া কইতা, বুঝি তোমার লগে দরবার করতা না। ও সোনার মাই, ও বেটা কামাল, ই কথা হুনাইয়া তো আমার বুকো বেদনা তুলাইছস, হে? আমি তো দেখলাম শত্রু, আমার বিরাট শত্রু আমার ঘরর মাঝে, যে জাগার মাঝে আমি না খাইয়া তোর বাপরে খাওয়াই। মাছে কো, মাংস কো, দুধ কো, যেতা মনে চায় তাইন অতা আমি খাওয়াই। খাওয়ানির পরে তাইন অখান অখান করতা আছলা নি, আমার হক্কলতা তাইন বন্ধ করি দিরা। না, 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 আমি ইতা তো ছাড় দিতাম নায়। আইচ্ছা রে কামাল, তুই আমারে এখান কথা কছাইন, ইতা কথা তুই হুনলে কিলা? ইয়াল্লা গো আম্মা, কিতা কইতাম গো আম্মা, আব্বায় তো প্রকাশ্যে মাতরা। হ্যাঁ? আমারে খাড়া করিয়া প্রকাশ্যে মাতরা। তুমি যে ভাবির লগে দরবার করো, এতে বুঝি বাড়ির মান সম্মান সব মাটিত গেছে গি। মুলা সাদ অই গেছে, বুঝছো? মান সম্মান আর রইল কুনখানো বেটা, মান সম্মান তো তোর বাপে মারি ফালাইলা। আমি কুনু সময় মুখখান লড়াইতাম পারলাম না। ভাই, মুখ ধইয়া হারলে আমি যদি কেউর লগে মাইর করি না, একজোড়া দরবার করি না, আমার লাগে যেমন রাইত ফুয়াইছে না। আম্মা। আমি চাইরটা ভাত খাইতাম পারি না জুইতে। বুঝলাম আম্মা, বুঝলাম। তোমার মনের কষ্ট আমি বুঝলাম, ফুয়াইয়া একমাত্র আমি বুঝি। কিন্তু আব্বা, আব্বা ই কামটা কিলা করলা? তোমার দুঃখটা বুঝে না। তুই মুখ বন্ধ কর রে, কামাল, মুখ বন্ধ কর, তোর বাপ খালি বাড়িত গিয়া হামাউক্কা। আমি একটা হেস্ত নেস্ত করিয়া তার বাদে এখান করমু, আইজ বুড়া বাড়িত আইজ। ও আম্মা, আইজ। আম্মা। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম, লা হাওলা ওয়ালা কুওয়াতা ইল্লা। কমার রে, কমার। খাড়া, আগে জিরান লই খাড়া। খা, খা, খা। এরে, ও বরকির বল্লা। হ্যাঁ। আইয়া সুন্দর করিয়া আস্তে আস্তে সালাম করিয়া মাতাইতে আছলে না। ইলা মাতাই দেখে। মুই যেন হারছিলাম, এমনে স্ট্রোকর রুগী। তো তুমি নু দেখি উন্দুরর লাখান খালি ওবায় বুচুকু, কুচুকু, কুচুকু মাররায়। আমার জানর কৈফিয়তে আমি ইতা কররাম, আমার জানর ডরে আমি ইতা কররাম, আমার জানর নিরাপত্তায় ইতা কররাম, কারণ পেটর ভুকে পেটো কামড়ার, আর রাগে মগজ কামড়ার। ও ভাইসাব, তুমার মাতামাতি খান বন্ধ করো। আমি আইছি একটা জরুরি কামে। তুমার হুরু ভাইর বউ আর তুমার ফুয়ার বউরে আমার দরকার। একটা বেজাল লাগছে, অউ বেজালর একটা সমাধান দরকার। হ্যাঁ রে কমর, কমর রে, মুখ সামলাইলা কইলাম, মুখো লাগাম লাগাইতে কইলাম, আর না ওই দেখছে নি গল্লাই, একবারে দাঁতত বাইরে ফাটাই ফালাই দিমু। হ্যাঁ রে, আমার ফুয়ার বউ আর আমার হুরু ভাইর বউ, ইতা চেয়ারম্যান না মেম্বর, আমারে অখানতা ক চাই। খবর রে, তুই গেছস কি? একবারে গেছস কি? তোর মাথা একবারে গেছে, শেষ। তোর মাথা দুফরে ভরা। হে রে, ইতায় গিয়া কিতা সমাধান দিবো? আমরা মুরব্বি আছি, আমরা দানা অকল আছি, আমরা গিয়া সমাধান দিতাম। আমরা থাকতে হিতারে নেস কিতা লাগি আমরারে দেইয়া, হে? কদরিছ ভাই, তুমার কথা হুনিয়া অখন আটটার দরকার আছে কত সময়, কিন্তু আটতাম পাররাম না, কারণ আমি একটু রাগর মাঝে আছি। এরে হুনো, তুমি যে বিচার করতায়, তুমার থুতা আছে না মুখ আছে? হ্যাঁ? কুন্তা তো নাই। এই দুনিয়াত অখনকুর জমানাত যার থুতা আছে, যার মুখ আছে, হেউ বিচারি, হেউ জয়ী অইতো পারে। হায় রে হায়, আমার ওই দেখ থুতা, ওই দেখ, ওই দেখ মুখ, ওই দেখ। দেখাই তো সব। এই মুখে আর ইতে তো কামে আইতো নায়। ও তুমার হুরু ভাইর বউ আর তুমার ফুয়ার বউরে দরকার আমার। কুন্দায় রে? এই, আলে না উছলে, গদা লইয়া মুছলে, কইতা কি গাইবিল এখান টাস করি হামাই গেলে মাঝখানো? গাইবিল এখান হামাইছি না। কে? আইছি তুমারে এখান খবর দিতাম। খবর? অয়। হুনলাই দি রে খবর। না, না, আমি তো বাড়ির কথা কইরাম বেচারারে, আমার লগে বাড়িত যাইতা, না গেলে আমার যে ঝামেলা, এগু সমাধান অর না। ও চাচা, তান বাড়িত না গিয়া কিতা উপায় আছে নি, কও চাই? তানর বাড়িত যে গিট্টু লাগছে, যে আগুন লাগছে, হারা গাঁওর মানুষ যুদি গিয়া পানি ঢালইন, তাও তো ই আগুন নিভতো নায় রে বাবা, বুঝছো নি? তান বাড়িত যাওয়াও লাগবো। কিতা কস বেটা? অয়। ও খবর, হুনছস নি খবর? অয়, অয়। আরো উবাই চিনিও ন। না, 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 খবরদার আর কুনু মাত মাতিস না। চলো, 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 চলো। তখন তো কইরা তোরা। ইয়াল্লা, ইয়াল্লা। আই পারি আর। তোর একদিন আর আমার 2 দিন লাগে। এরে, আমি আগেও কইছি, বাড়ি ঘর চালিচ্ছি, আমার জানের সিকিউরিটি আছে। অনো উবা, সুন্দর করি অনো উবা। ইয়া আল্লাহ। আমার মাই তুমার কাছে ভালা লাগে না। তুমি গিয়া মানষর কাছে বদনাম গাও আমার নামে, হি? ইয়া আল্লাহ। আমার নামে বা বদনাম গাইয়া কও, আমার মাই ভালা লাগে না, লাগে বাড়িতেই বাড়াইয়া এরে, আমার জানের মায়া আছে কইলাম, হুনো। জানের মায়া? আমি কি গো? হি? কিতা? তোর জামাইরে দিয়া আস্তা গাঁওর মাইনষরে দি কওয়াইরে, আমি বুলি তোর লগে মাইর করতাম পারি না। এই, জামাইরে দি কওয়াস কিতার লাগি? One two one, আমার লগে তুই কর মাইর। এই, এই, ইংলিশ পারাইস না আমার লগে, ইংলিশ পারাইস না, আমিও ইংলিশ দুই একটা পারি। আয়, টু টু আয়। এরে, তুমরা দুয়াই আল্লাহ লাগে, তোরা two two one two ইতা পরে কইরো, আমারে আগে ছাড়ো, আমার জানের নিরাপত্তা নাই, এর লাগি তো আমি বাড়ি ঘর ছাড়িছি, জলদি ছাড়ো আমারে। এই বুড়া, এই, চুপচাপ অনো জাগাত উবা থাকো। একটা পাও যুদি অন থাকি ডুলাইবায়, আমি তুমার দুইওটা পাও কাটিয়া পঙ্গু বানাইয়া ঘরো থই দিমু। তুমি অনো উবাইয়া আমরা দুইওগুর মাইর দেখবায়, এর বাদে কে জিতলাম, কে হারলাম, রেজাল্ট জানাইয়া এর বাদে ইনতাই হরবায়, এর আগে তুমি হরতায় পারতায় না। ওই, অনো উবাইয়া দেখউক্কা চাচা শ্বশুর, আপনে অনো উবাইয়া দেখউক্কা, কার তুতার ধার বেশি আর কার তুতার ধার কম। খালি বড় বড় গফ, তাইন মাইরো পারইন, তাইন মারতে পারইন। ও সোনা মাই গো, আও না, আও, চাচা শ্বশুরর বাঁচাও কিতার লাগি, অবায়দি মাতো, টকিং। ভাইসাব, মনো কয় মাইরটা আমরা লাম্বা করিলিলাম। আমি যুদি গিয়া আব্বার কথা আম্মারে কইতাম না, আর তুমিও যুদি বাড়িত গিয়া ভাবির লগে না কইতায়, তে ঘটনা ভালা কেনে? এই হুন, বেশি মুরব্বিয়ানা করাত যাইস না, আর আমারে দুষিস না। আমারে তুই কিতার লাগি দুষরে? তুমার দুষটা নিবা, তুমি তো আমারে না করতে পারতায়। তুমি যুদি আমারে কইতায় যেন চাচার কথা গিয়া চাচির টাইন কইস না, তে তো আমি কইলাম না নে। অখন তো আমি কইছি দেখিয়া তো মাইরটা লাম্বা অইছে। ঠিক আছে, তুই যখন আমারে দোষারোপ কররে যে বেড়াটা আমি লাগাইছি, ঠিক আছে, আমি যখন বেড়া লাগাইছি, তে আমি এগুর সমাধান দিমু। আয়, তুই আমার লগে আয়। এরে বাপ রে বাপ, দেখরায় নি তাই কি ইংলিশ মারারে লাগের, আমি ইংলিশ জানি না। আচ্ছা, ঠিক আছে। It is no talking. A talking, no talking. No talking, no talking. এরে বাপ রে বাপ, তাই লাগে মারাই পারি না। এরে, আমার জানের নিরাপত্তা নাই। তুমার তুতা বন্ধ করো। It is come, come. I am down, sis, mouth, mouth. হ্যাঁ, ইখানোর মানে কিতা? ইখানোর মানে নি, ইখানোর মানে অইছে আমার তুতার ধার বেশি। হ্যাঁ? ও, সোনার ভাই, হুনো কইবা, তোর তুতা থাকি আমার তুতার ধার বেশি। I am down, sis, two two. I am down, sis, four four. আমি down, sis, two two, six six. I am down, sis, five five. এই, চুপ! তুমি থামো। চুপ! দয়া করি থামো। বন্ধ অইছে। হ্যাঁ? আর না। আল্লাহ মাবুদ, ঠিক মতো বাংলা মাততায় পারো না, আর ইংলিশ মারাইরা। ইংলিশর কিতা বুঝো তুমরা? হ্যাঁ? কিতা বুঝো? কিতা কইতে চাইরা তুমি? তুমি কিতা কইতে চাইরা? আমি ইংলিশ জানি না? আমি ক্লাস 3 পর্যন্ত পড়ছি। তুমার মনে মনে কিতা আমি খালি স্কুলো গেছি? ও বাবা রে বাবা, 3 পর্যন্ত পড়িয়া ব্যারিস্টার অই গেছো। এই বেটা, এই, তুই কিতা আমারে কুটা দিরে নি, তোর বউরে দেখাইয়া, এই? ও যে তিনবার ফেল মারছি, ওয়ানো, ওখানে কি কুটা দিলাইছস? না, না, ইখান তো আমি মানিয়া নিতাম নায়। ও বেটা ভাতিজা, আমার জানের নিরাপত্তা নাই, আমারে কুল, আমারে কুল রে বাবা। আচ্ছা নি, তুমারে কুলিয়া দিলে তো অত সুজা নি, জি না, তেইলে অইতো না, তুমারে বান্ধিছি। মাইর আগে দেখবায়, রেজাল্ট জানাইবা, কে জিতলো, কে হারলো, তার বাদে দেইবা। আরে গিট্টু, তুই নু কইলে আমার বাড়ির চুল্লিত আগুন। বা, চুল্লিত আগুন ঠিক আছে, আমি কইছি। অখন ঘরো আগুন লাগছে, আর চুল্লিত উঠতে কতক্ষণ লাগবো? ও, কথা তো আসলে হাছা। দেখছো নি, দেখছো নি? ও দেখো, ও দেখো। যাও, তে তাড়াতাড়ি যাও। আচ্ছা, আচ্ছা। খবরদার, খবরদার কইলাম, আর একটা সাউন্ড তুমি তাইন করবায় না। ইতা কিতা হালত লাগাইছো? ইখান কিতা বেজনি বাড়ি নি? ই বাড়ির কুনু মান সম্মান নাই নি? মাইর যখন করতায়, তো ঠিক মতো মাইর করতায়। ঠিক। ইতা কুন জাতর মাইর, কুন জাতর কাজিয়া? এখনো পর্যন্ত কেউ কেউর বেলার দেখলায় না, কেউ কেউর মাথা ফাটাইলায় না। মাথা ফাটাইতাম নি? এই, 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 কুনু সাউন্ড না। খবরদার, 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 তুমরা আমারে রাগাই দিছো, আমার মাথা গরম করি দিছো। এই বেটি, খবর ফেস খুলিয়া মাথাত খবর দে। দেখোস না, হউরাইছি। আগাই জনের বউ, তুমি ফেস খুলিয়া মাথাত খবর দাও। দেখো না, বাসুর আইছি। দেখরায় নি এবলা অবস্থা। তুমরা জানায় আমার, এই, ইজনের বাদ গুলো, বাদ গুলো। দেখরায় নি এবলা অবস্থা। আমার লাইফের কুনু নিরাপত্তা নাই। কেনে নিরাপত্তা থাকতো না, অখন হক্কলতার নিরাপত্তা আইবো। বুঝলাম না আব্বা, আপনে চিল্লাচিল্লি করা কিতার লাগি, হি? আমরা দুইজনর মাইর বাকি রইছে, মাইর শেষ করতে দেউক্কা। আপনে অনো উবাইয়া দেখউক্কা, আমরার মাইরো কে হারি কে জিতি, আর মাইর শেষে আপনারে বাতুত দিমুনে। ওই ভাইসাব, আপনে নানি রাগারাগি না করিয়া অনো উবাইয়া মাইর দেখউক্কা, দরকার অইলে বাদে 50 টেকা নিবা গি। এই, দেখরায় নি, দেখরে নি বেটা গিট্টু, দেখরে নি। আমার হুরু ভাইর বউয়ে আমার ইজ্জত কিনিলিতো চার, আমারে কিনিলিতো চার, আমার নীতি কিনিলিতো চার, মাত্র 50 টেকা দিয়া, দেখরে নি অবস্থা। বুঝছি চাচা, তুমি একটু থামো। ও চাচি, ও ভাবি, তুমরার যে ফ্যাশন, ই ফ্যাশন টিকাইতে গিয়া, তুমরার হেডম টিকাইতে গিয়া যে তুমরা দুইজনে যে মাইর কররায়, তুমরা যে ই বাড়ির ইজ্জত, মান সম্মান সব মাটির লগে মিশাই দিরায়, ইখান কিতা তুমরা কুনু সময় খেয়াল করছো নি? কও চাই। বুঝলাম না। ও ভাইসাব, আপনে আমরার বাড়ির বিষয় মাতইন কিতার লাগি? আর একটা কথা, আপনে নু কইলা আমার তুতার ধার বেশি। হ্যাঁ? ও সোনার মাই গো, তোমার তুতার ধার বেশি না গো। বেটা, আমার তুতার ধার বেশি কইছে, না রে বাবা? আরে, চুপ কইলাম। এমন কাজিয়া করো, এমন দরবার করো, এগিয়ার করে তো মেডিকেল উঠাইতায় নিয়া। তো আমরা দেখলাম অনে। ইতা কিতা হালত লাগাইছো? কিতা হালত লাগাইছো? ই বাড়ির মান সম্মান নাই। তুমরার কারণে এলাকাত মুখ দেখাইতাম পারি না, শুধু তুমরার খাওয়া খেসখেসর কারণে। আর ইতা আমি তুমরারে কইতাম কিতা? আব্বারে কইরাম, আর চাচাজিরে কইরাম, আপনারার দোষ। আপনারা যুদি শক্ত থাকতা, তে তারা অতখান বাড়ে না, বুঝছইন নি? চাচাজি, আপনে আপনার বউরে ঠিক করি লউকা, আর আমার বউর দায়িত্ব আমি নিলাম। আজকে থাকি কিলা সুজা করা লাগে কুত্তার লেঙ্গুর, আমি সুজা করমু। আজকে থাকি বুঝবায়, হয় তুমি অউ সংসার করতায়, নাইলে গাট্টি গুল করিয়া ই বাড়ি থাকি বার অই যিতায়। ইখান অইছে গিয়া আমার কথা, দেখবায় তুমি। আইয়ো, আমিও তো অখান কইরাম, দুই মুরব্বি যুদি বাড়িত ঠিক থাকইন, বেটিন ঠিক অইতে কত সময় লাগে? ঠিক কইছো কমরুদ্দিন ভাই, আমি তখন কইরাম না নি যে আমার জানের নিরাপত্তা নাই, আমি যুদি ঠিক থাকতাম, গরম থাকতাম, তে বেটিও কইলো না বেটির জানের নিরাপত্তা নাই। আব্বা, অউ যে এখান কথা কইলা, হুনিয়া বড় খুশি অইলাম। যুদি তুমি আজকে আম্মারে ঠিক করো, তে তো আর ঠিক আছে, আর যুদি আজকে তুমি আম্মারে ঠিক না করতে পারো, তাইলে সারা জীবন বুবা অইয়া ঘরো বই থাকতা, বুঝছো? ওই রে বাবা, আর বুবা থাকতাম না, বারে যেলা আমি চিল্লাচিল্লি করি, ঘরো আইলে বিলাই অই যায় না নি, আর বিলাই নাই। দেখমু অখন দুইও বেটির মুখ আমি সিলাই করমু। আল্লাহর ওয়াস্তে আপনারার আতো পাও ধরিয়া কইরাম, আমরার মুখ বন্ধ করাইন না যেন। আমরার মুখ যুদি বন্ধ করিলাইন, আমরা বাঁচতাম না। অউ মুখের কারণেউ টিকিয়া আছি সংসারো। ও চাচি আম্মা, আমি যুদি আপনার লগে না মাতি, আপনে যুদি আমার মুখের ভাষা না হুনইন, তে কিতা আপনার শান্তি লাগবে? না গো মাই, আমি যুদি মুখর বুলি বন্ধ করি, তুমি শান্তি পাইবায়? চুপ! আর কুনু মাত নাই, কিতা বা আব্বা? এখনো মুখ বন্ধ করি থাকতায় নি? না যাইতাম গি বাড়ি থাকি বার অইয়া? না, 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 না। বাড়ি তনে তুমি তাইন কেনে বার অইয়া যাইতায়? তুমি কেনে যাইতায়? আমরা কেনে বার অইয়া যাইতাম? বাড়ি তনে বার অইয়া যাওয়ার অইলে অউ দুইও বেটি বার অইয়া যাইবা। কারণ অউ দুইও বেটির ব্যবহারে, আচরণে, অউ দুইও বেটির মুখর দ্বারা, টুটর দ্বারা, ই বাজুর আত্রাবর আমার গুষ্টি গারা গনগুরু আত্মীয় স্বজনর গেছে মুখ দেখাইতাম পাররাম না। রাইতা হুয়াইয়া আনলেও খেসখেসি, খেসখেসি, খেসখেসি। আমরা উপাস মরি, আমরা চিন্তায় মরি, আমরা পেটর ভুকে পেটো কামড়ায়, আর রাগে মগজো কামড়ায়, আর কামড়া কামড়ি নাই। আইজ থাকি তুমাতানর মুখো তালা লাগাইবায়। তুমাতানর মুখো থাকবো তালা, আমার বাড়িঘর থাকবো বালা।